สวัสดีครับท่านผู้ชม พบกับสงชำนาญเช่นเคยครับ ชีวิตจริงยิ่งกว่าละคร มื้อนี้ครับ ผมสินำเสนอเรื่องราวของผู้ชายคนหนึ่งครับ ที่สู้ชีวิตมาด้วยลำแข้งของตัวเองครับ ถึงแม้ร่างกายพิการ แต่ว่าหัวใจเขานั้นกล้าแกร่งยิ่งกว่าเหล็กกล้า ไม่ยอมแพ้ต่อโชคชะตาของตัวเองครับ ผมอยากให้พี่น้องได้เข้ามาชมเรื่องราวของชีวิตของผู้ชายคนนี้ครับ ซึ่งอยากจะถ่ายทอดออกไปให้คนที่ผิดหวังหรือไม่สมหวัง หรือว่าคนที่ร่างกายปกติอยู่ คนที่ร่างกายปกติครับ ท้อแท้นะกับชีวิตจั่งซี้ครับ มาเบิ่งเรื่องราวของผู้ชายผู้นี้ครับ ถึงแม้ร่างกายเขาพิการครับ แต่ว่าเขาไม่ยอมแพ้ครับ นอนติดเตียงอยู่ 3 ปีเนาะ เขาลุกขึ้นมาได้ ผู้ชายคนนี้ครับ สำเภา บุญยอครับ ชื่อจริงนามสกุลจริงเลยบ่ชื่อนี่ ชื่อจริงนามสกุลจริง ชื่อจริงนามสกุลจริง สำเภา บุญยอ สำเภา บุญยอเนาะ ครับ นั่งกันจังซี่นะครับ อายุจักปีแล้วตอนนี้ ตอนนี้ 64 แล้วครับ 64 ครับ อายุ 64 ปี บริการเครื่องเสียงนี่ นานกว่า 20 ปีแล้วครับ อ๋อ ที่ว่าทำงานเกี่ยวกับเครื่องเสียงนี่ ให้บริการเนาะ ครับ 20 ปี ครับ โอ้ ตะล่อนตะล่อนไปเรื่อยๆเลยเนาะ ตะล่อนไปเรื่อยๆ ชุดน้อยๆนี่นะครับ เออ แข้งขาก็บ่ดี แต่ว่าสู้ชีวิตยังคักเลยเนาะ เออ โตแข็ง แบบว่างอโตบ่ได้เนาะ งอโตบ่ได้ครับ โอ้ ไอ้ถามแน่ ตัวนี้ต้องเป็นมาแต่เกิดบ่ หรือว่าเป็นมาตอนใด เป็นตอนอายุ 40 แล้วครับ เป็นตอนอายุ 40 บ่ ครับ ที่ว่าไอ้ตอนที่แรกเลยเนี่ย เป็น ก็คือร่างกายปกติคือคนอื่นเลย แม่นบ่ ที่ก็เจ็บปอดๆแอดๆมาเรื่อยๆ โอ้ มานี่มันเป็นหยัง ก็คือเป็นไอ้แบบนี้ คือก้มบ่ได้บัดนี้ ยึด ยึด บ่ ปูนเกาะหลังเกาะข้อ โอ้ ครับ บ่ นอนป่วยอยู่ 3 ปีครับ ป่วยอยู่ 3 ปี บัดนี้ก็เลยแบบ ลุกมาได้ พ.ศ. 43 44 ก็เริ่มทำเครื่องเสียง บัดนี้ก็เลยกระดูกมันก็เลยยึด กระดูกเลยยึด ยึดด้านหลังเนาะ ก็เลยก้มบ่ได้ ก้มบ่ได้ พอหายแล้วก็เลยก้มบ่ได้ ครับ แสดงว่าตอนนั้นเจ้านอนอยู่ซื่อๆทีเดียวเนาะ นอนอยู่ซื่อๆ 3 ปีครับ พอลุกขึ้น พอหายแล้วก็เลย หายแล้ว ก้มบ่ได้เลย ก็แตะก้มบ่ได้เลย ตอนที่แรกก็ร่างกายปกติอยู่ มาธรรมดาปกติ เออ ก็ก้มได้เนาะ ก้มได้อิหยังได้นี่แม่นบ่ ได้อยู่ครับ แต่ตอนนี้ก็คือก้มบ่ได้ 800 เงินพิการเดือนละ 800 บ่ เดือนละ 800 ผู้สูงอายุอีกก็ 600 ครับ สูงอายุอีก 600 ครับ พอได้กิน เป็นเท่าไหร่ เป็น 1,400 เนาะ ต่อเดือน อยู่กับหมากับแมว เออ อยู่ผู้เดียวบ่ตอนนี้ ตอนนี้อยู่ผู้เดียวครับ อยู่ผู้เดียว พ่อแม่เสียหมดแล้ว พ่อแม่ก็ตายไปแล้ว ครับ ลูกเมียก็บ่มีเนาะ บ่มีครับ เคยมีบ่ เคยมีครอบครัวบ่ เคยมีครอบครัวครับ พอดีผมป่วยก็เลย พ.ศ. 40 ก็เลยหนีไปมีครอบครัวใหม่อยู่ทางภาคกลาง ทางกรุงเทพฯครับ โอ้ มีลูกกับเขาคนหนึ่ง เออ ตอนนี้คือได้โตแล้วเนาะลูก ลูกโตแล้วครับ เขามีครอบครัวแล้ว แต่ก็บ่ได้ติดต่อมา เออ เขาก็หากิน เป็นลูกผู้หญิงลูกผู้ชาย ลูกผู้หญิงครับ ลูกผู้หญิงบ่ โอ้ ผมมี มีแฟนตอนอายุ 30 ปีครับ อายุ 30 ปี มานี่หลังจากนั้นเขาก็ป่วยแม่นบ่ ครับ หลังจากนั้นเขาก็ป่วย ป่วย พ.ศ. 40 ก็ป่วย มีแฟนตอนอายุ 30 ตอน พ.ศ. 37 ครับ วันนี้พอป่วยแล้ว วันนี้เขาก็เลยไป ครับ เมือบ้านเขาก็มีครอบครัวใหม่ เขาก็เลยกลับไปบ้านเขา ครับ โอ้ ถือว่าเราเจ้าสู้ชีวิตยังคักเลยเนาะ สู้ชีวิตยังคักเลย นี่ลุกขึ้นกัน หากินในหมู่บ้าน เออ ระยะ 1 กิโลนี่นะครับ 1 กิโล 2 กิโลนี่นะครับ แถบแถวตำบลหนองอึ่งนี่ฮู้จักเบิดแล้วเนาะ ครับ แถวตำบล สำเภา บุญยอ บริการเครื่องเสียงเนาะ บ่ได้เป็นงานบุญงานบวชงานขาวดำ บริการเครื่องเสียง แถบตำบลหนองอึ่งเนาะ แถวโคกลาม บ้านเดิม บ้านเกิดเลยอยู่บ้านใดกันแน่ บ้านขาม ตำบลหนองอึ่งครับ บ้านขาม ตำบลหนองอึ่ง อำเภอราศีสไลย จังหวัดศรีสะเกษเนาะ นี่คือบ้านเกิดเมืองนอน สุดยอดเลย ต้องยกโป้ให้เลย นี่ล่ะ นี่เห็นบ่ ครับ เวลาเฮายื่น เราก็ยื่นแบบนี้ครับนี่ งานละ โอ้ แต่ตอนเล่นอยู่ตอนไม่เท่าครับ สองข้าง โอ้ เวลาย่าง ย่างบ่ได้บ่ ไปได้แล้ว พอย่างได้ พอย่างได้ ต่อแตะ ต่อแตะ ย่างต่อแตะ ต่อแตะ อย่าให้คลองหญ้าลุ่มแล้วกัน คลองหญ้าบ่ได้แล้วเนาะ โอ้ ย่างแบบนี้เอง ใส่สามล้อแบบนี้ แต่ก่อนใส่สามล้อมอไซค์ครับ นั่งบ่ได้ครับ ต้องยืน นี่เวลาขึ้นนี่ เวลาขึ้นรถสามล้ออย่างนี้ครับนี่ โอ้ มีไม้พิงหลังเนาะ คือก้มบ่ได้ นั่งบ่ได้ ก็เลยต้องใส่แบบนี้เนาะ โอ้ เข้าท่าเลย แล้วก็บิดไปเลย บัดนี้เครื่องเสียงนี่ผู้ใดมายกซอยบัดนี้ จ้างเขาซอยครับ โอ้ จ้างเขาซอยเนาะ จ้างเขาซอย เวลาเขาสิเอาเครื่องเสียงขึ้น มาตั้งบัดนี้เนาะ ครับ จ้างเขาซอยเอา เบิ่งเครื่องเสียง นี่ครับเครื่องเสียง ตัวนี้เป็นชุดน้อยเนาะ ชุดน้อยครับ ชุดน้อย ชุดเล็ก นี่เครื่องเสียงของสำเภาบุญย่อครับ ถือว่าเป็นผู้ชายคนหนึ่งครับ ที่สู้ชีวิตอย่างคักเลย เบิ่งแต่ลาวยาง ลาวก็ย่างต่อแตะต่อแตะครับนี่ เวลาขึ้น ขึ้นได้บ่ อ๋อ ขึ้นได้คือกัน อ๋อ ขึ้นอย่างนี้เอง ลาวขึ้นนั่งร้านก็ได้ครับนี่ เห็นบ่ แต่ว่าลาวก้มบ่ได้ครับ ก้มบ่ได้แล้วก็ก้มหัวบ่ได้ แล้วก็เอวลาวสิแข็งนะ นี่ครับ ลาวปีนเข้าไป ขึ้นไปบนปู้น ไปปลดฮ้อนปลดหยังลงมา ถือว่าน้อยคนครับที่จะทำได้เนาะ ร่างกายบ่สมประกอบเลยครับเนี่ย แต่ลาวก็สู้ชีวิตมาไง จนอายุ 64 ปี พ.ศ. 37 ขับมอเตอร์ไซค์รับจ้างอยู่กรุงเทพครับ ตอนนั้นก็ยังขับมอเตอร์ไซค์อยู่ตอนปี 37 บ่ 37 ขับมอเตอร์ไซค์รับจ้าง วันนี้ปี 38 นี่มาป่วยบ่ ปี 38 39 มาป่วยครับ ป่วยแล้วก็นอนก็ติดเตียงเลย ถึง พ.ศ. 43 ดูแลเอาครับ พอลาวป่วยแล้วมานี่นอนติดเตียง วันนี้แฟนเขาก็เลยกลับไปบ้านเขา ก็กลับไปบ้านไปมีครอบครัวใหม่ครับ โอ้ พร้อมกับลูก 3 ขวบ ปล่อยเฮาอยู่ผู้เดียวเลย ปล่อยเฮาอยู่ผู้เดียว นอนติดเตียง นอนติดเตียง เคยคิดบ่ว่าสิมีมื้อนี้ แบบว่า บุญของผมเลี้ยงพ่อเลี้ยงแม่ครับ เลี้ยงแม่ได้ 12 ปี เลี้ยงพ่อได้ 22 ปีครับ คุณต้องเลี้ยงพ่อเลี้ยงแม่ครับ ไปหากินได้แบบนี้ครับ ด้วยผลบุญกุศลเนาะที่เฮาเลี้ยงพ่อเลี้ยงแม่มาเนาะ แม่ครับ ก็เลยส่งผลให้เฮาได้ลุกขึ้นมาอีกเทื่อนึงเนาะ มีพี่น้องด้วยกัน 11 คนครับ นอนอยู่ 3 ปี นอนอยู่ 3 บ่คิดว่าสิลุกขึ้นมาได้เนาะ มีมื้อนี้ครับ คิดว่าตายแล้วไปเนาะ ตายแล้วครับ ตายแล้วเกิดใหม่ ครับ พอฟื้นขึ้นมาก็บัดนี้ก้มบ่ได้เลยบัดนี้ เอวแข็งเกเรเลย โอนไม้เท้าอยู่แถวบ้านเลยครับ ทยอยออกมาเรื่อยๆ ระยะทาง 1 กิโล 2 กิโลออกมาเรื่อยครับ ค่อยๆ หัดย่างไปเรื่อย ย่างไปเรื่อย สุดยอดแฮงครับผม เอา คลิปนี้ฝากไว้เท่านี้ครับผม ครับ สวัสดีครับ โชคดี โชคดี